因為朋友，我是陳煥玲 Carol Chan， 是約克區教育局教育委員，在列治文山356區。咁我今日咧好榮幸能夠安排到呢個我哋係叫感恩嘅一個午餐啦記者招待會咧，主要目的咧就係、我想第一就係、多謝傳媒嘅朋友喺2010年呢個市選裏邊咧，係幫我哋華裔嘅候選人咧係宣傳啦，支持我哋好多嘅喺社區嘅分享機會，以致我哋真係勝出咗。我哋有四個候選人，有16華裔的候選人勝出在不同的階層的崗位，我非常榮幸。特別我是今年第一年在教育局裏面參與工作，我自己覺得很榮幸，同埋咧，我係拭目以待，我係拭力以赴，我做好呢個崗位。咁第二個目的咧，我就想多謝大家傳媒朋友啦，咁一路都關注我哋教育工作。其實教育工作咧係我自己嘅使命嚟嘅，咁我覺得咧唔係淨係教育局或者教育委員嘅，係應該我哋有一個群策群力嘅團隊精神去推廣，所以我好珍惜你哋嘅參與，以至咧我哋能夠推廣呢個使命。咁今日有咩同我哋分享啊？今日分享嘅目的咧，主要就係我目的係內容，目的係介紹最新我哋約克區教育局嘅運作情況，同埋咧安省教育廳咧亦都有啲新嘅議題，譬如話依家EQAO 佢嘅最新嘅36班90班嘅數學英文，佢哋嘅最新嘅成績頒布咗啦，咁或者係我哋亦都講翻early learning， 即係全日制幼稚園嗰個推廣啦。咁甚至我都希望傳媒朋友你哋有識之士咧，能夠俾多啲問題我你哋關心邊方面咧？咁我盡個能力咧係解答。過去九個月嚟做咗教育委員，有咩感受分享啊？我覺得呢個責任係任重道遠，因為咧所有嘅抉擇，當然啦我哋係唔係一個人嘅力量，係我哋一個團隊。我係12教育委員嘅其中一個，但係咧所有教育局推廣安省教育廳頒布下來的政制呢，是所有決策呢都是由我們教育委員這個團隊呢去最後決定的，所以每一分每一秒每一個字呢都是很重要，是我們真的能夠團隊精神去決定 yes or no， 還有有哪方面要改善，我覺得能夠參與到其中一份子是非常重要。新一年你有什麼計劃會推行？新一年呢，我覺得有一個自我需要強調的，就是 collaboration， 就是群策群力的精神。我覺得Jet Nathan 給我很多的啟發，就是說我們應該是work together， 我們群策群力一起就會將個社會這個世界能夠改變。特別呢，教育下一代呢是最重要的一個使命，我希望大家都能夠參與，以至有新的一個突破，最好一個怎樣去塑造我們最好的新一代呢？這個就是我希望集思廣益，是今天我開這個目的，也是我4年這個 term 裡面的一個使命。其中第二件事呢，我希望就是推廣公民教育。公民教育呢，雖然加拿大是一個自由國家，我仍然覺得很多空間是需要更加改善。第三樣呢，我覺得華人，我是聽到很多華裔的家長 的要求訴求，就是要加強那個德育培育。這三點是我任內我希望我能夠做到，當然我是華裔的代表，我都會希望做多一點是我們推廣華人教育的一個方向。我亦都聯絡了有關的高層，是推廣我們華語文化的那個這個是我的使命。不過呢，我希望是按部就班，一步一步 去改善，也都希望大家是給我好的意見，我帶動我怎樣去做得最好一點，以致滿足到我們華語社區的需要。